10월에 업로드한 시들을 모아보았어요. 시집 이름은 시가 된 하루 10월 시집이에요. 하루에 잠시 3분이라도 내 마음에게 시간을 내주어 내 마음이 하는 말 들어보기. 가을밤에 깊어지는 것은 이런 걸까? 서늘한 바람이 좋아지는 것, 깊어지는 것은 이런 걸까? 까만 밤이 무섭지 않아지는 것, 가을밤에 가을 바람에게 가을 이야기를 하고 싶어. 벌써 바스락거리는 낙엽을 만났다고. 물기가 사라진 나뭇잎도 너무나 멋지다고. 가을밤에 가을바람에게 말하고 싶어. 나뭇잎이 물 들어가다 떨어지는 건 낙엽이 바스락대며 바닥에 나뒹구는 건 자유로워지는 거라고. 소멸이 아닌 또 다른 생명의 탄생이라고. 연필을 깎으며 부러졌어. 미안하지만 깎아야 할 것 같아. 스르륵 스르륵 나무를 벗겨내니 숨었던 까망이가 보이네. 미안하지만 까망이도 갈아야 할 것 같아. 사각사각
날렵하고 날카롭게 알맞은 도구가 되어지네. 써볼게. 아, 예쁜 소리를 내며 글씨가 나타났어. 고마워. 깎여지고 갈아진 도구의 가치에 맞게 아름답고 신비롭게 사용할게. 지금 알고 있는 걸 그때도 알았더라면 지금 알고 있는 걸 그때도 알았더라면 내 가슴이 말하는 것에 더 자주 귀 기울였으리라. 금방 학교를 졸업하고 머지않아 직업을 가져야 한다는 걸 깨달았으리라. 아니, 그런 것들은 잊어버렸으리라. 다른 사람들이 나에 대해 말하는 것에는 신경 쓰지 않았으리라. 그 대신 내가 가진 생명력과 단단한 피부를 더 가치 있게 여겼으리라. 더 많이 놀고 덜 초조해했으리라. 진정한 아름다움은 자신의 인생을 사랑하는 데 있음을 기억했으리라. 부모가 날 얼마나 사랑하는가를 알고 또한 그들이 내게 최선을 다하고 있음을 믿었으리라. 사랑에 더 열중하고 그 결말에 대해선 덜 걱정했으리라. 설령 그것이 실패로 끝난다 해도 오솔길은 그렇게 많은 발자국의 흔적으로 소박한 길이 생겨났어. 그래서인지 그 길을 따라 걸으면 따스하고 편안해.
많은 분들이 그 길에 사랑을 떨어뜨렸나? 얼마나 많은 사연들이 밟고 지나갔을까? 기쁨 사연이, 슬픔 사연이, 희망 사연이, 좌절 사연이들이 내는 소리를 묵묵히 들어주었겠지. 들어준다는 것은 최고의 사랑이야. 너를 따라 걸으며 너에게 묻기도 하고 너와 함께 있는 자세히 보아야 이쁜 풀꽃에도 인사해. 난 소박하고 따스한 너가 참 좋아.